చేవెళ్ల త్రిపుర రిసార్ట్స్ లో సింగర్ మంగ్లీ బర్త్డే వేడుక వివాదంపై యాక్టర్ దివి క్లారిటీ ఇచ్చారు. తాను పార్టీకి వెళ్లిన మాట వాస్తవమేనని, అయితే తానేమీ తీసుకోలేదన్నారు. పార్టీకి వెళ్లినంత మాత్రాన తనపై దుష్ప్రచారం చేస్తారంటూ ఫైర్ అయ్యారు. అక్కడ తప్పు జరిగితే దాంతో తనకేం సంబంధం అంటూ ప్రశ్నించారు దివి. ఫ్రెండ్ బర్త్‌డే పార్టీ అని వెళితే, మనము అక్కడ ఏం జరుగుతున్నాయో, లేపోతే వాళ్ళకి సంబంధించిన మిస్టేక్స్ అన్నీ మన పైన తోయడం కాదు కదండీ! నిజంగా ఏమన్నా ప్రూఫ్స్ లేపోతే ఏమన్నా మనం గూడా ఏమన్నా మిస్టేక్ చేశామని తెలిసుంటే అప్పుడు మీరు నా ఫోటో వేస్తే బావుంటుందండి. కానీ ఎలాంటి ప్రూఫ్స్ లేకుండా మీరు నా ఫోటో యూజ్ చేసి ఇలా నెగెటివ్‌గా చేస్తే నా కెరియర్‌కి ఎంత ఇబ్బందండి. ఎంత కష్టపడి ఐ హావ్ కమ్ దిస్ ఫార్. ఇది బర్త్‌డే అంటే ఇప్పుడు మీరు కూడా ఎవరి బర్త్‌డే అన్నా పిలిస్తే మీ ఫ్రెండ్స్ బర్త్‌డే అంటే వెళ్తారు. ఇప్పుడు నా ఫ్రెండ్ అంటే ఎవరో అనుకోని వెళ్ళకుండా కాదు కదా! అలా నా ఫ్రెండ్ అని చెప్పి